안녕하세요. 이번에 발표할 논문은 사운디파이 매칭 사운드 이펙트 투 비디오로 UIST 23년도에 발표된 논문입니다. 발표 순서는 다음과 같고요. 인트로입니다. 비디오의 사운드스케이프는 현장에서 녹음된 소리로 구축될 수 있지만 편집자들이 외부 사운드 컬렉션에서 보완적인 소리를 추가하거나 교체하는 것이 일반적입니다. 비디오에 소리를 추가하는 과정을 포슬리패스라고 하고, 이 과정에서 숙련된 비디오 편집자는 장면을 분석하고 소리를 겹쳐 넣습니다. 논문의 저자들은 전문 비디오 편집자와의 인터뷰를 통해 이 과정이 어렵고 시간이 많이 소요되는 것을 확인하였습니다. 따라서 비디오에 소리를 추가하는 작업을 지원하는 시스템을 개발하기로 목표를 설정했습니다. 이 컴퓨터 비전 분야에서 비디오에 오디오를 합성하는 다양한 어프로치들이 제안이 되었는데, 이러한 메소드들은 대규모 데이터셋에 대한 생성 모델의 광범위한 학습이 필요하고 종종 불필요한 잡음이나 아티팩트를 포함한 품질이 낮은 소리를 생성한다는 단점이 존재합니다. 따라서 본 논문에서는 기존의 이 스튜디오 품질의 효과음 라이브러리를 활용하는 시스템인 사운디파이를 제시합니다. 즉, 오디오를 처음부터 합성이나 생성하는 대신 일치하는 고품질 사운드 클립을 검색한 다음 해당 소리를 영상에 맞게 리믹스하는 대안적인 방법을 소개합니다. 본 논문의 컨트리뷰션을 정리하면 다음과 같습니다. 먼저 비디오 편집자가 비디오에 맞는 사운드 효과를 매칭하는 데 도움을 주는 사운디파이 시스템을 제안을 하였고요. 베이스라인을 기준으로 이 사운디파이의 기능을 테스트하는 휴먼 이밸류에이션을 수행하였고, 익스퍼트 유저 스터디를 통해서 수동 편집 베이스라인과 비교하였고 인사이트를 도출하였습니다. 먼저 사운디파이의 디자인 프린시플을 수립하기 위해 10명의 전문 비디오 편집자들과 포머티브 인터뷰를 진행하였습니다. 저자들은 소셜미디어 게시물을 통해서 10명의 전문 비디오 편집가를 모집했고, 이들은 모두 다양한 경력의 비디오 및 오디오 편집 경험을 가지고 있으며 다양한 유형의 비디오 작업을 수행합니다. 참가자들의 인포메이션에 관련된 표는 다음과 같고요. 과정에 대해서 설명을 드리면, 이 인터뷰는 화상회의를 통해 진행되었습니다. 그리고 3단계로 이루어지게 되는데, 먼저 참가자에게 비디오 및 오디오 편집 경험에 대한 오버뷰를 요청을 하였고, 두 번째로는 참가자에게 이 비디오의 사운드를 추가하는 작업의 일반적인 흐름을 설명하도록 요청하였습니다. 마지막으로 참가자에게 미래의 이 비디오 및 오디오 편집 도구에서 보고 싶은 기능에 대해 설명하도록 요청을 하였고, 인터뷰는 녹화되었으며 30분 정도 소요되었다고 합니다. 저자들은 이 인터뷰 참가자들의 발언을 일련의 주제로 그룹화하여 이를 비디오의 사운드를 매칭하는 작업의 4가지 주요 원칙으로 만들었습니다. 그 첫 번째 원칙은 설페이스입니다. 편집자가 비디오 콘텐츠를 기반으로 관련 오디오 클립을 쉽게 찾도록 도와야 한다는 것입니다. 그래서 저자들이 인터뷰한 대부분의 편집자들은 에피드믹 사운드와 같은 고품질 사운드 라이브러리를 자주 사용하였는데, 이 관련된 소리를 쉽게 찾아낼 수 있도록 한다면 편집자의 워크플로우를 상당히 빠르게 만들 수 있습니다. 둘째는 싱크로나이즈입니다. 편집자가 비디오 클립의 오디오를 동기화하는 데 도움이 되어야 한다는 것입니다. 예를 들어 자전거 소리 효과가 주어진 경우 해당 오디오는 자전거가 비디오 씬에 나타날 때 들리고 씬에서 나갈 때 소리가 멈춰야 합니다. 이때 이 편집자들은 오디오 클립을 선택된 프레임에 수동으로 맞추는 것이 지루하고 또 많은 시행착오를 수반하기 때문에 소리를 동기화하는 것이 수고스러운 과정이라고 표현하였습니다. 세 번째는 스파셜입니다. 사운디파이는 편집자가 오디오 클립을 스파셜 사운드로 동적으로 변환하는 데 도움이 되어야 한다는 것입니다. 자전거 예를 들어보면 자전거가 왼쪽에서 오른쪽으로 지나갈 땐 오디오 클립은 청중의 왼쪽 귀에서 오른쪽 귀로 서서히 이동해야 하고, 이를 오디오 패닝이라고 합니다. 또 자전거가 멀리서부터 가까이 다가오는 영상이라면 오디오 클립은 시간이 지남에 따라 서서히 소리가 커져야 합니다. 이 인터뷰 참가자들은 싱크와 마찬가지로 이 오디오 프레임마다 펜과 볼륨 파라미터를 조정하는 것을 굉장히 지루하고 또 편집의 가장 어려운 부분 중 하나라고 답하였습니다. 마지막은 스택입니다. 사운디파이는 편집자들에게 여러 오디오 트랙을 겹쳐 넣을 수 있는 기능을 제공해야 한다는 것입니다.
편집자들은 더 풍부한 소리를 만들어내기 위해 여러 오디오 트랙을 혼합하고 겹쳐 활용하는데 이 오디오 스태킹은 일반적으로 주변 환경, 그러니까 앰비언트의 베이스 레이어와 여러 개의 이펙트 레이어를 포함합니다. 이렇게 수립된 4가지 디자인 프린시플을 지키고 수행하는 시스템이 사운디파이를 구현하였으며 그 오버뷰는 오른쪽 그림과 같습니다. 우선 긴 비디오에서 분류해야 할 고유 사운드 수를 줄이기 위해 비디오를 여러 씬으로 분할합니다. 이때 컬러 히스토그램 거리에 기반한 바운더리 디텍션 알고리즘을 사용을 하였습니다. 즉, 인접한 프레임의 히스토그램 사이 거리가 클 경우 씬이 변경되었다고 판단하는 것입니다. 이렇게 분류된 각 장면에 대해 여러 가지 이펙트와 앰비언트 사운드를 분류하고 분류된 각 사운드를 비디오에 동기화하고 사운드 효과의 펜과 볼륨 파라미터를 믹싱하게 됩니다. 그래서 사운디파이는 크게 3가지 구성 요소로 구현이 되었는데요. 첫 번째는 클래시파이, 두 번째 싱크, 세 번째 믹스입니다. 이 사운디파이의 첫 번째 단계는 분류입니다. 이 비디오 내에 소리를 내는 개체, 사운드 이미터를 분류함으로써 사운드 이펙트를 매칭을 하는 건데, 이 사운드 이펙트는 오브젝트와 환경으로 정의되고, 이 사운드 이미터의 카테고리는 고품질 사운드 효과 데이터베이스인 에피데믹 사운드의 카테고리에 기반합니다. 사운디파이는 현실적인 사운드스케이프를 구성하기 위해 각 장면에 대해 이펙트와 앰비언트, 2가지 유형의 사운드에 대해 분류를 수행합니다. 이 주어진 장면에 대해 사운드 이미터를 분류하기 위해 사운디파이는 클립 모델을 활용합니다. 각 비디오 프레임은 클립 이미지 인코더를 통해 인코딩되고 사운드 데이터베이스의 각 이펙트 카테고리 레이블에 대한 벡터 레프레젠테이션을 반환하기 위해 클립 텍스트 인코더를 활용합니다. 그런 다음 이제 인코딩된 씬 벡터와 인코딩된 각 이펙트 레이블 간의 이 코사인 시밀러리티를 비교하고 상위 5개의 이펙트 레이블을 얻습니다. 이들은 효과를 추천하는 데 활용이 되고 사용자는 추천되는 이펙트를 하나 이상 선택할 수 있습니다. 앰비언트의 경우 배경이 사물에 가려지는 등 보통 시각적으로 큰 부분을 차지하지 않기에 이제 오류가 발생할 수 있습니다. 따라서 이제 예측된 앰비언트와 사용자가 선택한 이펙트를 모두 클립 텍스트 인코더로 통과시키고 코사인 유사도에 따라서 이제 예측된 앰비언트를 리랭킹을 해줍니다. 예를 들어 사용자가 이전에 폭포를 이펙트로 선택했다면 숲, 빛, 카페보다 더 높은 순위가 되는 것입니다. 이렇게 소리 분류가 수행이 되고 두 번째 단계는 싱크입니다. 사운드 이미터는 장면의 일부분에만 나타날 수 있기 때문에 동기화를 해주어야 합니다. 이를 위해 이펙트 레이블을 장면의 각 프레임과 비교하고 이 연속된 프레임의 시밀러리티 스코어가 스레시홀드를 넘는 경우 이 장면의 간격으로 식별합니다. 사운디파이의 마지막 컴포넌트는 믹스입니다. 비디오 편집자는 장면의 상태에 따라서 소리를 조정하는데 이와 비슷하게 사운디파이는 이 사운드의 펜과 볼륨 파라미터를 시간이 지남에 따라 혼합해줍니다. 이를 위해 사운디파이는 이 이펙트를 약 1초 간격의 청크로 나누고 이 청크의 첫 번째 이미지 프레임을 이 레퍼런스 이미지로 사용합니다. 각 청크에 대해 이제 펜과 볼륨 파라미터를 믹스를 하고 이 청크들을 크로스 페이드로 부드럽게 연결합니다. 그래서 저자들은 이 믹스 기능을 위해서 그래드캠을 사용합니다. 이 레퍼런스 이미지를 레즈넷 50 아키텍처의 렐로 활성화에 대해서 실행해서 이 액티베이션 맵을 생성을 하고요. 이 맵은 사운드 이미터를 로컬라이즈 하여 시스템이 오픈 보캐블러리 오브젝트 디텍션 기능을 취할 수 있게 합니다. 즉, 임의의 객체에서 작동을 하는 오브젝트 디텍션 모듈인 거고요. 그 후에 이 펜 파라미터는 로컬라이즈드 된 사운드 이미터의 그 센터의 X 좌표로, 그리고 게인 파라미터는 노멀라이즈드 된 이 영역의 크기로 계산됩니다. 그 다음 이 이펙트에 해당하는 웨이브 오디오 파일을 검색하고 검색된 이 오디오 파일의 펜과 게인을 리믹스를 해줍니다. 이 파일을 검색할 때에는 이 화면에 표시된 사운드 개체의 등장 시간과 동일하거나 더 긴 지속 시간을 가진 오디오 클립을 검색하는데 우선순위를 두었다고 합니다.
앰비언트의 경우 각 장면은 동일한 환경이 유지된다고 가정합니다. 따라서 그 앰비언트에 해당하는 웨이브 오디오 파일을 검색하고 주요 이펙트, 그러니까 사물의 소리를 압도하지 않도록 5dB 정도 볼륨 조정을 사용해서 전체 씬에 사용을 하게 되고, 마지막으로 이 모든 씬에 대해 선택된 이펙트와 앰비언트 오디오 트랙을 하나의 최종 오디오 트랙으로 수택을 해줍니다. 네, 그래서 사운디파이 구현의 마지막은 인터페이스입니다. 먼저 비디오를 여러 장면으로 분할하고 각 장면에 대해 이 사운드 이펙트와 앰비언트를 조정할 수 있도록 하였고요. 사용자는 이 슬라이더를 사용해서 장면을 전환할 수 있습니다. 사운드 이펙트 패널에는 가장 높은 점수의 사운드 이펙트 레이블이 기본적으로 미리 채워져 있습니다. 사용자는 사운드 이펙트를 추가하거나 제거하는 등 사운드 이펙트를 쌓을 수 있으며 각 선택된 사운드 이펙트의 오디오 파일을 미리 들어볼 수 있습니다. 앰비언트 패널도 동일하게 가장 높은 점수의 앰비언트 사운드 레이블이 기본적으로 미리 채워져 있으며 사용자는 예측된 점수의 내림차순으로 정렬된 앰비언트 리스트에서 다른 소리로 전환할 수 있습니다. 사용할 이펙트와 앰비언트를 모두 선택한 후에 생성 버튼을 클릭하면 영상의 1초 간격으로 히트맵 프레딕션을 시각화합니다. 그리고 생성이 완료되면 사용자가 비디오를 내보낼 수 있고 또 각 분할된 장면에 대한 각각의 비디오 오디오 트랙도 zip 파일로 내보낼 수 있도록 해서 사용자가 평소 사용하던 비디오 편집기에서 해당 파일들을 활용할 수 있도록 해주었습니다. 이러한 사운디파이의 효과성을 검증하기 위해 베이스라인 메소드인 욜로와 비교 평가를 수행합니다. 이 논문의 주요 초점은 기존 사운드 이펙트 클립의 활용을 조사하는 것이기 때문에 오디오를 생성하는 오디오 신세시스 모델과 비교는 따로 수행하지 않았다고 합니다. 이 이밸류에이션을 위해 사용한 데이터들은 다음과 같습니다. 먼저 오디오 클립으로는 ESC50 데이터셋과 어반사운드 8K 데이터셋을 활용했고 총 54개의 카테고리 그리고 각 카테고리마다 40개씩 사용하여 총 2160개의 오디오 클립을 수집하였고 비디오 클립의 경우 전문적인 비디오 영상 데이터베이스인 게티 이미지에서 비디오 클립을 수집했습니다. 게티 이미지에서 오디오 카테고리 레이블을 키워드로 비디오를 찾고 나오는 전 80개의 결과를 수집하되 관련 없는 비디오는 수동으로 걸러내었고 총 1105개의 비디오 클립이 수집되었습니다. 그리고 이밸류에이션을 위한 베이스라인의 셋업은 다음과 같습니다. 베이스라인은 디텍트된 객체 주위에 바운딩 박스를 그리는 오브젝트 디텍션 모델인 욜로를 활용합니다. 이 모델은 대규모 데이터셋인 코코락스되었고 모델이 객체를 감지한 후 이 바운딩 박스의 평균 X 값으로 소리의 펜 파라미터를 그리고 이 박스 영역의 크기로 볼륨 파라미터를 계산하였습니다. 네, 그래서 이렇게 사운디파이와 베이스라인 시스템에 의해 매칭된 비디오를 평가하기 위해 M턱을 활용하였고 참가자들에게 헤드폰을 쓰도록 요구했습니다. 한 태스크를 수행하는 데엔 약 12초 정도 소요되었고 이 한 태스크당 0.04달러를 지급하였다고 합니다. 이때 이 참가자들은 주어진 비디오가 사운디파이인지 베이스라인 시스템에 의해 매칭된 건지 알 수 없었고 아래 질문들에 대해 해당 비디오를 어떻게 생각하는지 1부터 5까지의 척도로 답변하도록 요청받았습니다. 그리고 응답을 수집을 한 후에 참가자가 비디오를 재생하지 않거나 아니면 과제를 완료하는데 충분한 시간이 소요되지 않은 경우 그 응답을 필터링 해주었다고 합니다. 네, 그래서 실험 결과는 다음과 같습니다. 통계 검정을 위해서 언페어드 T테스트를 활용해 주었고 그 결과 시그니피컨트하게 높은 스코어를 볼 수 있었다고 합니다. 그래서 이 결과는 액티베이션 맵과 클립 모델을 활용함으로써 오픈 보캐블러리 오브젝트 디텍션이 가능함을 시사합니다. 즉, 클립이 트레이닝 셋 외의 객체를 감지할 수 있고 보다 정교한 오디오를 제공한다는 것을 의미하고
또 히트맵의 바운딩 박스보다 객체의 크기와 그 위치를 더 잘 근사할 수 있다고 볼 수 있습니다. 저자들은 사운디파이가 비디오 에디터들을 어시스트할 때 그 유용성을 평가하기 위해 수동으로 편집을 하는 베이스라인 태스크와 비교하는 엑스퍼트 유저 스터디도 수행을 하였습니다. 이때 주요 연구 질문은 아래와 같이 사운디파이가 워크로드 수준을 어떻게 변화시키는가, 참가자들이 사운디파이의 사용성을 어떻게 평가하는가, 사운디파이의 사용으로 작업 시간이 어떻게 변하는가, 사운디파이의 장단점을 참가자들이 어떻게 평가하는가의 4개로 정의하였습니다. 네, 그래서 이 스터디의 디펜던트 변수는 나사 TLX 설문지의 워크로드, 그리고 SUS 설문지로 측정되는 유저빌리티, 그리고 참가자가 보고한 이 태스크 컴플리션 타임입니다. 이때 모든 설문지 질문은 7단계, 라이커트 척도로 표현되었습니다. 참가자로는 프리랜서를 채용하는 플랫폼인 어버크에서 12명의 전문 비디오 편집자를 모집하였고, 스터디 수행 전에 이 참가자들의 백그라운드 설문조사를 실시하였습니다. 그 결과 전반적으로 이 참가자들은 비디오 및 사운드 편집에 대한 높은 친숙도를 가지고 있었고, 또 이들은 모두 미디어 편집을 위해 주로 어도비 프리미어 프로를 사용한다고 답했습니다. 실험 과정은 다음과 같습니다. 이 스터디는 원격으로 진행이 되었고, 참가자들의 백그라운드 정보를 수집한 후에 사운드 파일을 사용하여 비디오의 사운드를 매칭하거나 또 다른 비디오에 대해서는 어도비 프리미어 프로를 사용해서 사운드를 수동으로 검색하고 추가하는 베이스라인 작업을 사용해서 사운드를 매칭하도록 요청했습니다. 실험 시 참가자는 이제 원할 경우 선택적으로 사운디파이에서 결과를 익스포트한 후 추가적인 수동 편집을 수행할 수 있었으며, 두 비디오는 모두 여러 복잡한 장면과 객체를 포함하는 영상으로 비슷한 난이도를 가지고 있었다고 합니다. 그리고 이 실험 조건의 순서와 비디오 순서는 이제 카운터 밸런스 해주었다고 합니다. 그리고 참가자에게 각 실험 조건에서 이 소요된 시간을 기록하도록 요청하였습니다. 그리고 각 조건 이후에는 이제 참가자에게 나사 TLX, SUS, 그리고 이 작업 완료 시간 설문지를 작성하도록 요청을 했고, 또 모든 조건이 완료된 후에는 사운드 파일을 사용한 이 전체적인 경험에 대한 질문에 답하도록 요청을 하였습니다. 이 스터디는 약 40분 정도 소요되었고, 참가자들에게 $30의 리워드를 지급하였습니다. 네, 그래서 실험 결과는 다음과 같습니다. 이제 모든 메저에서 시그니피컨트한 차이를 보여서 간단하게 짚고 넘어가면, 이제 사운드 파이가 더 낮은 워크로드, 그리고 더 적은 컴플리션 타임, 그리고 더 높은 유저빌리티를 보였습니다. 그리고 사운디파이의 3개의 그 메이저한 테크니컬 컴포넌트들에 대한 코멘트도 정리를 하였는데요. 결과적으로는 이제 이 사운드를 매칭하는 작업에서 사운디파이가 많이 도움이 되었다라는 결과를 얻을 수 있었다고 합니다. 네, 그래서 해당 논문의 마지막으로 이 논문의 저자들은 이 사운디파이 시스템의 리미테이션과 퓨처워크를 제시합니다. 그 첫 번째로는 이제 이 사운디파이 시스템이 발자국 소리와 같은 좀 템포가 있는 사운드에 대해서는 잘 싱크로나이제이션을 못한다라는 점입니다. 그래서 좀 더 고품질의 싱크로나이제이션이 가능하도록 시스템을 개선하겠다라고 답하였고, 또 이 사운디파이에서 베이스 모델로 활용되는 클립이 이제 오류를 범하는 경우가 있었는데, 그걸 해결하기 위해서 파인 튜닝을 하는 등 또 개선을 하겠다라고 답하였고, 또 인터뷰 결과 비디오 에디터들이 이제 몇 가지 이제 매뉴얼한 이 편집이 가능했으면 좋겠다라고 응답을 한 부분이 있어서 그 부분도 추후 반영을 하겠다라고 답하였습니다. 네, 그래서 컨클루전입니다. 저자들은 포매티브 인터뷰를 통해서 비디오 편집자들이 비디오의 소리를 수동으로 매칭하고 추가할 때의 챌린지를 식별하고 그의 해결책 개발을 위한 일련의 디자인 프린시플을 도출하였습니다. 본 논문에서는 이 편집자들을 돕는 시스템으로 사운드 파일을 제안하였고, 주요 인사이트는 이 스튜디오 품질의 사운드 이펙트 라이브러리를 활용하고 이미지 클래시피케이션 모델인 클립을
사운드 로컬라이저를 활용했다는 점입니다. 이 사운디파이의 결과에 대해 휴먼 이밸류에이션을 실시하였고, 또 어도비 프리미어 프로를 활용한 매뉴얼 에디팅과의 비교 평가를 통해 그의 이용성을 평가하였습니다. 네, 그래서 제가 준비한 내용은 여기까지입니다. 감사합니다.